Hi, hello friends. Welcome back to my channel Karzu Telugu. Friends, ee roju inko beautiful video meeku gurinchi iskochina. Altroz Tata Altroz basic variant XC edaithe undo daniki mem ee roju modify cheyabothunnam. Sir peru Mr. Sharat, ina basic variant XC iskoni danni man daggara modify cheyabothunnaru. So ee roju aithe diniki specifically konni important upgradations chestunnam. Innu Android player pettunnamu, that too block on the key lock. डैम्पिंग स्पीकर अपग्रेड सेटल सो ब्यूटीफुल वीडियो उबोदी फ्रेंड्स एक्सी इनफैक्ट सेटल पावर विंडोज रियर पावर विंडोज सो नेक्स्ट फेज पावर विंडोज फ्यूचर में पेटो बट ऐस ऑफ नाउ मैं चयबो मॉडिफिकेशन चला इंपॉर्टेंट नॉलेज एक्सी एक्सी वालों को आइडिया वस्तु वाल वेरिएंटको हई एंड मार्च वो वीडियो एंड वर को तक चूँगी फ्रेंड्स बट ना रिक्वेस्ट है फर्स्ट टाइम चैनल चुटे ना चैनल सब्सक्राइब लाइक अंड इंस्टाग्राम ना फॉलो इंपॉर्टेंट पिक्स अंड वीडियो अपलोड सो लेट्स कंटिन्यू द वीडियो फ्रेंड्स Altroz XC ऑडियो अपग्रेड स्पेसिफिकली सो अभी स्पेसिफिकली चूपे एंड्रॉइड प्लेयर प्रॉपर फुली एंड्रॉइड प्लेयर इंस्टॉल अभी ग्लो पॉप की 970 9 इंचेस इंस्टॉल इन प्रीवियस चैनल वीडियो चूसर अंदर डिफरेंट डिफरेंट ब्रांड्स क्रॉसिंग कावी अंप्लग कावी डिफरेंट डिफरेंट ब्रांड्स ऑक्सीजन फॉर दैट मैटर चला पेटा बट कस्टमर रिक्वायरमेंट प्रकार इंकोत ब्रांडेड लाइक बिकॉज ग्लोकॉम इज अ वेरी सीनियर एंड ओल्ड कंपनी 1924 दी चूस एस्टाब्लिशमेंट 1924 एंड वेरी वेल नोन ब्रांड इध ग्लोकॉम सो बिकॉज कस्टमर वांट टू गो विद द ब्रांड सो मे ग्लोकॉम की लार्गो इंट्रोड्यूस फर्स्ट टाइम Altroz फिट 9 इंच डिस्प्ले मेड इन जर्मनी ऐक्चुअल बिगिनिंग ओरिजिन चूस सो एक्सक्लूसिव चूस ईवन टाटा वाले शात ग्लोकॉम प्रोडक्ट्स रिकमेंड सो बिकॉज Altroz कस्टमर रिसर्च एंड रिव्यू प्रकार आईन इंट्रेस्ट प्रकार मैं ग्लोकॉम पेड़ा सो मे फर्स्ट टाइम पेड़ा पर्फॉमेंसवी एंतु ऐडिया ले सो वन पेट तरह वीडियो मध्यवी एंडवी दीन रिव्यूस दीन डीटेल डेफिनेट शेयर प्राइस चला डिफरेंस रेगुलर मे वैसे एंड्रॉइड्स तो पोलुटे चाल हई प्राइसिंग बट चूदा इतो सो दीन च्रीफिंग एंटे चूस दींको वीलिचि 9 Android 9 अटे 9 Android 9 ओएस इच्छि नेविगेशन उंदी इंदुलो फोन मीरु लिंक चेसुकोवच्चु इनफैक्ट ब्लूटूथ अयिते इट्लागो उंदी अंड HD क्वालिटी डिस्प्ले उंटदि दींट्लो इदंता दीनि इंटर्फेस एंटि एमुन्नायि एंटि अनेदि मोत्तं मनं चूद्दामु सो बॉक्स मीरु ओपन चेसुकुंटे इक्कड ई सैड चूसुकुंटे दींट्लो उंदि ईवन मीरु ऐफोन अंटे ऐपल गानि लेदा ఆండ్రాయిడ్ గాని ఏదైనా కూడా మీరు లింక్ చేసుకోవచ్చు మిర్రర్ చేసుకోవచ్చు దీంట్లో దిస్ ఇస్ ది ప్లేయర్ ఇట్సెల్ఫ్ సో ఈ రిమోట్ మాత్రం చాలా పెద్ద ఉంది లైక్ టీవీ రిమోట్ లా ఉంది ఇదైతే ఇది వారంటీ సో దీనిలో చూసుకుంటే మీరు వైరింగ్ సెటప్ అంతా ఉంది దీంట్లో ది జీపీఎస్ సో యూసేజ్ అంటే దీని यूसेज मतलब रेगुलर एंड्रॉइड लागे उ डिफरेंस क्वालिटी वाइज चुदा एट्लिए अने सो इधी दीन क्वालिटी बिल्ड क्वालिटी अच्छे सूपर उ ग्लो पॉइंट इक चूड़ा की लार ग्लास ऐम ऊपर पे ओजे सो 90 वाट्स आरएमएस दीन पावर मैक्सिमम पावर 390 वाट्स दी सो सेटल लॉक दीं रिमोट सेटल लॉक आरटी ब्रांड इंडियन मेक प्रॉपर सो फ्लोरिंग फ्रेंड्स इदे Altroz जैगवर क्वालिटी दी बेस्ट क्वालिटी आफ फ्लोरिंग कंपलसरी एव्री कार की जेकार ब्लैक कलर फिटमेंट चूड़ा प्रॉपर परफेक्ट फिटिंग स्टिचिंग चूस डबल लेयर स्टिचिंग एंड विथ डिकी वस्तु बूट कवर इदे मैटिंग सो इध दींटो Altroz सो फिटिंग इदंता मीरु चूडोच्चु सो म्यूजिक अपग्रेड लो मीकु नेनु इनिशियल आफ दि बिगिनिंग आफ दि वीडियो मीकु चेप्पिनट्टु दींट्लो कंपोनेंट्स पेडुतुन्नाम फ्रंट साइड लो रियर साइड लो कोएक्सियल पेडुतुन्नाम JBL वे रेंडु कूडा सो मीरु चूसुकुंटे इदि ट्विटर प्लेसमेंट इंत मुंदु चेस्तुन्नाम मीरु चूसिर्रु इदि क्रॉस ओवर इदि सो
ఇది చాలా హెల్ప్ఫుల్ మన మ్యూజిక్ అండ్ ఆడియో రెండు డిఫరెన్షియేట్ కావడానికి, ప్రాపర్ క్లారిటీ రావడానికి. సో ఈ క్రాస్ ఓవర్ నుంచే రెండు డిఫరెన్షియేట్ అవుతాయి ప్లేయర్ నుంచి వెళ్తూ. సో కాంపొనెంట్స్ స్పీకర్స్ మీరు చూసుకుంటే జేబిఎల్ ఈ రకంగా ఉంటాయి. సో ఫ్రంట్ సైడ్లో కాంపొనెంట్ పెడుతున్నాము, అండ్ రియర్ సైడ్లో మీరు చూసుకుంటే మేము కోయాక్సియల్ పెడుతున్నాం. ఆండ్రాయిడ్ గ్లోపాంగ్ కీ లార్గో 970 పెడుతున్నాము. సో ఫ్రెండ్స్, సో కోయాక్సియల్లో మీరు చూసుకుంటే ట్విటర్స్ దీంట్ మధ్యలోనే ప్లేస్ అయినాయి అన్నమాట. దీని క్వాలిటీ మీద చూడొచ్చు, ప్రాపర్ జేబిఎల్ జెన్యున్ అండి ఇది. సో క్వాలిటీ వైజ్ చాలా బాగుంటుంది. ఇది వన్స్ ఇన్స్టాల్ అయిన తర్వాత మీకు ఆడియో క్లారిటీ కూడా క్లియర్గా వినిపిస్తాను. సో మీకు క్లారిటీ వస్తుంది ఎప్పుడు దీని పర్ఫార్మెన్స్ అనేది. అండ్ ట్విటర్స్ ప్రొవిజన్ ఆల్రెడీ ఉంది ఆల్ట్రోస్లో. సో దీనిలో ప్రాపర్గా మీకు లోపల ఏదైతే ప్రొవిజన్ ఉందో అందులోనే ఇన్స్టాల్ చేసేస్తాము. అండ్ చాలామందికి ఐడియా ఉండదు, డోర్స్లో డ్యాంపింగ్ చేస్తే చాలా సౌండ్లో డిఫరెన్స్ వస్తుంది, క్లారిటీ వస్తుంది, వైబ్రేషన్స్ రిడ్యూస్ అవుతాయి. సో ది బెస్ట్ క్వాలిటీ దీంట్లో మేము ఈరోజు డ్యాంపింగ్ చేస్తున్నాం. రష్యన్ మేక్ వైబ్రో ఫిల్టర్ది. అంటే దీనికి లోపల ప్లస్ బయట రెండు, అంటే లోపల నుంచి కవర్ చేస్తున్నాం, బయట నుంచి కూడా కంప్లీట్ ప్యాక్ చేయబోతున్నాం. సో ఇది వర్క్ నడుస్తుంది, దీనికి చాలా టైం పడుతుంది, స్కిల్ పడుతుంది. సో దీని టైం టేకింగ్ ప్రాసెస్ ఇది. ఇది కంప్లీట్ అయిన తర్వాత డోర్ హెవీనెస్ కూడా చేంజ్ అవుతుంది. అండ్ ఎక్స్క్లూజివ్లీ మీరు చూసుకుంటే టాటాలో ఆల్రెడీ డోర్స్ హెవీగా కొంచెం ఉంటాయి, బట్ మీరు ఒకవేళ చూసుకుంటే హ్యుండై అండ్ మారుతిలో వెరీ లైట్ వెయిట్ అనమాట. సో అందులో మాత్రం మీరు కంపల్సరీ ఇది డ్యాంపింగ్ చేయించుకుంటే మీకు ఆడియో క్లారిటీ చాలా ఇంప్రూవ్ అండ్ ఎన్హాన్స్ అవుతుంది. ఎస్పెషల్ ఎవరైతే మ్యూజిక్ లవర్స్ ఉన్నారో, ఇంట్రెస్టెడ్ ఎవరైతే ఉన్నారో మంచి ఆడియో క్లారిటీ కోసం. అండ్ మీరు చూడొచ్చు కంప్లీట్ అయిపోతుంది ఆల్మోస్ట్ డ్యాంపింగ్. సో ఇది ప్రాపర్ డ్యాంపింగ్ అవుతుంది. డ్యాంపింగ్ అయిన తర్వాత దీని డోర్ హెవీనెస్ పెరుగుతుంది, క్యాబిన్ నాయిస్ కూడా దీంట్లో రెడ్యూస్ అవుతుంది. సో ఏదైతే హాలోనెస్ ఉందో అదంతా టోటల్గా కవర్ అయిపోతుంది, కాబట్టి మీకు చాలా చేంజ్ ఉంటుంది. రెగ్యులర్ మీరు ఆడియో ఏదైతే ఉందో దానికి దీనికి చాలా చేంజ్ మీకు కనపడుతుంది. సో మీరు చూడొచ్చు ఇక్కడ డ్యాంపింగ్ అవుతుంది ఫ్రెండ్స్. సో గ్లోపాంగ్ ఇన్స్టాల్ అయిన తర్వాత మీరు చూసుకుంటే మీరు కంప్లీట్ ఒకసారి వ్యూ చూసుకుంటే ఇది కంప్లీట్ ఇన్బిల్ట్ ఇంటిగ్రేటెడ్ లాగే ఉంది, ఎక్స్ట్రా ఫిట్టింగ్ లాగైతే ఏం లేదు. అండ్ దీని ఐకాన్స్ ఇదంతా వెరీ యూజర్ ఫ్రెండ్లీ, ప్లీజింగ్ టు ది ఐ ఇవన్నీ ఉన్నాయి. అండ్ రెగ్యులర్ ఆండ్రాయిడ్స్ లాగే దీంట్లో ఆల్ ఆప్షన్స్ ఉన్నాయి, ఫుల్లీ ఆండ్రాయిడ్ కాబట్టి మీరు దీనిలో ఈవెన్ నావిగేషన్ యూజ్ చేసుకోవచ్చు, మీ ఫోన్ ద్వారా హాట్స్పాట్ ద్వారా ఇంటర్నెట్ కనెక్ట్ చేసుకోవచ్చు, బ్లూటూత్ అయితే ఎట్లాగో ఉంది. సో మీరు దీని ఇంటర్ఫేస్, దీని టచ్ సెన్సిటివిటీ ఇవన్నీ చూడొచ్చు. అండ్ కీస్ కూడా ఇల్యూమినేట్ అయిపోయి, అండ్ యూ హ్యావ్ ఆప్షన్ టు ఈవెన్ క్లోజ్ ఇట్ ఆల్సో. 10 బ్యాండ్ ఈక్వలైజర్ ఉంది దీంట్లో. సో మీరు దీంట్లో సెట్టింగ్ చేసుకోవచ్చు, మీకు ఎట్లా అంటే అట్లా అనేది దీంట్లో సెట్టింగ్ చేసుకోవచ్చు. సో ఇవన్నీ సెట్టింగ్స్, మీరు డిస్ప్లే సెట్టింగ్ ఉంది దీంట్లో, టైం సెట్ చేసుకోవచ్చు, నావిగేషన్ డైరెక్ట్ ఐకాన్ ఉంది, బ్లూటూత్ ఉంది, డిస్ప్లే ఉంది. సో ఇవన్నీ జనరల్ సెట్టింగ్స్ ఉన్నాయి. సో ఒకవేళ మీకు స్టీరింగ్ వీల్ కంట్రోల్ ఆల్రెడీ ఉంటే అది కూడా కాన్ఫిగర్ అయిపోతుంది. అండ్ మీరు పైన సెట్టింగ్స్లో, జనరల్ సెట్టింగ్స్లో చూసుకుంటే పార్కింగ్ మోడ్ అనేది ఒకవేళ ఆన్ ఉంటే మాత్రం మీకు వీడియో ప్లే కాదు ఫ్రెండ్స్. సో అది మేక్ ష్యూర్ అది ఆఫ్ ఉండేటట్టు. అండ్ పిక్చర్ ఇన్ పిక్చర్ కూడా ఉంది, అంటే మీరు ఆఫ్ స్క్రీన్ వేరే కూడా ప్లే చేసుకోవచ్చు ఇంకో యాప్ యూజ్ చేస్తూ. అండ్ వీడియో క్లారిటీ కూడా మీరు చూడండి చాలా బాగుంది, ది బెస్ట్ హెచ్డీ క్వాలిటీ వీడియో ఉంది. అండ్ ఫ్రెండ్స్, వీడియో క్లారిటీ యాక్చువల్ చూడాలంటే మాత్రం ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి, ఎందుకంటే అక్కడ వీడియోస్ నేను పోస్ట్ చేస్తూ ఉంటా. సో కాపీరైట్ వల్ల యూట్యూబ్లో నేను పోస్ట్ చేయలేను. సో అక్కడ చూస్తే మాత్రం మీకు చాలా దీనిలో యాక్చువల్ క్లారిటీ ఏంటి అని మీకు తెలుస్తుంది. సో ఆడియో క్లారిటీ కూడా మీకు నేను దీంట్లో మీరు చూడొచ్చు, ఎన్సీఎస్ది ఆడియో. సో హెడ్ ఫోన్స్ యూజ్ చేయండి, మీ యాక్చువల్ క్లారిటీ తెలుస్తుంది ఇది. ఎందుకంటే మేము జేబిఎల్ కాంపొనెంట్స్ దీంట్లో పెట్టినాం, ఫ్రంట్ పోర్షన్లో ప్లేస్ చేసినాం, రియర్లో కోయాక్సియల్ పెట్టినాం. సో ఫ్రెండ్స్, దీంతో మీకు నేను బిగినింగ్ ఆఫ్ ది వీడియో చెప్పినట్టు దీంట్లో రిమోట్ కూడా వస్తుంది. అండ్ ఇది మీరు రియర్ కెమెరా క్లారిటీ. సో రుబినో అనే బ్రాండ్ కెమెరా మేము ఫస్ట్ టైం దీంట్లో ఇన్స్టాల్ చేసినాం. సో దిర్ ఇస్ అ చేంజ్, అంటే మీకు కొంచెం క్లారిటీలో కూడా చూసుకుంటే కొంచెం ఎన్హాన్స్మెంట్ ఉంది, ఇంప్రూవ్మెంట్ ఉంది. మీరు ఇవన్నీ ఐకాన్స్ చూసుకోవచ్చు, డైరెక్ట్ నావిగేషన్ అనే
ఐకాన్ ప్రెస్ చేస్తే మీకు డైరెక్ట్ జీపీఎస్ నావిగేషన్కి వెళ్ళిపోవచ్చు. ఆక్స్ ఉంది, వీడియో ఉంది, మ్యూజిక్ ఉంది, బ్లూటూత్ ఆప్షన్ ఉంది, ఫోన్ లింక్ యూజ్ చేసుకోవచ్చు మీరు, ఈక్వలైజర్ ఇక్కడ డైరెక్ట్ సెటప్ చేసుకోవచ్చు, ఫైల్ మేనేజర్ ఉంది. అండ్ ఇవి మళ్ళీ ఒకసారి మీకు చూపిస్తున్న 10 బ్యాండ్ ఈక్వలైజర్ ఉంది ఇందులో. ఇప్పుడు రిమోట్ త్రూ కూడా మీరు దీన్ని యాక్సెస్ చేయవచ్చు. రెగ్యులర్ ఆండ్రాయిడ్స్ మేము ఏదైతే ఇన్స్టాల్ చేస్తామో దానిలో రిమోట్ రాదు. సో మంచి బెస్ట్ క్వాలిటీ హెవీ చాలా పెద్దది ఒకటి రిమోట్ ఇచ్చిండు బ్లోపాంగ్. సో దీన్ని మీరు యూజ్ చేయవచ్చు, సెటింగ్స్లోకి వెళ్ళవచ్చు, స్క్రోల్ చేయవచ్చు. సో మీరు రిమోట్ త్రూ కూడా దీన్ని మీరు కావాలంటే యాక్సెస్ చేయవచ్చు, డిస్ప్లే సెట్టింగ్ చేంజ్ చేయవచ్చు, బ్రైట్నెస్ చేంజ్ చేయవచ్చు. సో ఫ్రెండ్స్, ఆల్ట్రోస్ ఎక్సీ కంప్లీట్ మోడిఫికేషన్ మీరు చూసినారు. ఇందులో మేము కొన్ని ఎక్స్క్లూజివ్ ఐటమ్స్ వేసినాము. ఈ ఎక్సీలో మేము మ్యూజిక్ అప్గ్రేడ్ చేసినాము. స్పెషల్లీ మ్యూజిక్లో మీరు చూసుకుంటే స్టీరియోలో బ్లోపాంగ్ కిలార్గు ఆండ్రాయిడ్ ప్లేయర్ ఇన్స్టాల్ చేసినాము దీంట్లో. సో దీని గురించి స్పెషల్గా నేను మీకు కొన్ని విషయాలు చెప్పాలనుకుంటున్నా. లైక్ రివ్యూ బిల్డింగ్లో నేను మీకు చెప్పిన దీని రివ్యూ ఎట్లుంటుంది అని ఏంటంటే, ఫస్ట్ టైం దీంట్లో ఇన్స్టాల్ చేసినాం కాబట్టి మా ప్రీవియస్ చాలా వీడియోస్లో క్రాస్ లింక్ కానివ్వండి, రీసెంట్ టైమ్స్లో అన్ప్లగ్ ఆక్సిజన్ ఇట్లాంటి చాలా ఆండ్రాయిడ్స్ ఇన్స్టాల్ చేసినాము. సో కస్టమర్ ఎందుకంటే కొంచెం బ్రాండెడ్ వాటితో వెళ్ళాలనుకుంటున్నారు కాబట్టి బ్లోపాంగ్ రీసెంట్గా లాంచ్ అయింది ఏదైతే ఉందో ఈ మార్కెట్లో చాలా ఫేమస్ అయింది ఇది ఆల్రెడీ. సో మేము మాత్రం ఫస్ట్ టైం ఇది ఇన్స్టాల్ చేసినాము. సో ఇది కంపారిజన్ వైజ్ చూసుకుంటే వేరే ఆండ్రాయిడ్స్లలో చేంజెస్ ఏంటి అని అంటే, దీంట్లో రిమోట్ వచ్చింది. రెగ్యులర్ మేము వేసే వాటిలలో రిమోట్ రాదు. అండ్ కొంతమంది ఎవరైతే రిమోట్ యూజ్ చేయాలని ఇంట్రెస్ట్ ఉందో అదొక డిఫరెన్స్ ఉంది దీంట్లో. అండ్ దీంట్లో చూసుకుంటే మీరు వీడియో క్లారిటీ కొంచెం డెఫినెట్గా చేంజ్ ఉంది. అండ్ పర్ఫార్మెన్స్ వైజ్ కూడా డెఫినెట్లీ దేర్ ఇస్ అ చేంజ్. అండ్ ఇంకో ఇంపార్టెంట్ విషయం ఏంటంటే ఆడియో అవుట్పుట్లో చేంజ్ ఉంది, బట్ ప్రైసింగ్ హై ఉంది. ఎవరైతే స్పెషల్లీ అంటే కొంత బ్రాండెడ్ పేరు ఉన్న కంపెనీ లేదా దానికి వెళ్ళాలనుకుంటే మాత్రం బ్లోపాంగ్ ఈజ్ ది బెస్ట్ అనమాట. లేదు బడ్జెట్ వైజ్ చూసుకున్నామంటే మా దగ్గర ఏవైతే రెగ్యులర్ ఆండ్రాయిడ్స్ ఉన్నాయో అవి ఆల్రెడీ దే ఆర్ ఫేమస్. వాళ్ళ వాటన్నిటి క్వాలిటీ కానీ బిల్డ్ క్వాలిటీ ఇబ్బంది కూడా చాలా బాగుంది. సో ఆన్ హోల్ బ్లోపాంగ్ ఇస్ వెరీ గుడ్ ప్రోడక్ట్ అనమాట. ఇది ఇన్స్టాల్ చేసినాము. అండ్ దీంట్లో మీరు చూసినట్లయితే మేము ట్యాపింగ్ చేసినాము, రిమోట్ సెట్ వాకింగ్ పెట్టినాము. మీరు కూడా ఆల్ట్రోస్ ఎక్సీ లేదా ఎనీ కార్ బేసిక్ మోడల్ తీసుకొని మీరు ఇవన్నీ అప్గ్రేడేషన్స్ మీరు చేసుకోవచ్చు. ఈరోజు మార్కెట్లో చాలా ఆప్షన్స్ ఉన్నాయండి. సో డెఫినెట్లీ మీరు చాలా మోడిఫికేషన్స్ చేసుకోవచ్చు, ఇంకెన్నో చేసుకోవచ్చు. మీరు దీనికంటే కూడా ఇంకా చాలా హై మోడిఫికేషన్ చేసుకోవచ్చు. సో అనుకుంటున్నా ఈ వీడియో మీకు చాలా హెల్ప్ఫుల్ అయింది అని, మీకు చాలా ఇన్ఫర్మేషన్ అండ్ నాలెడ్జ్ వచ్చింది ఈ వీడియో ద్వారా అని అనుకుంటున్నా. సో ఫ్రెండ్స్, త్వరలో ఇంకో మంచి వీడియోతో కలుద్దాం. అంటిల్ దెన్ సీ యూ, టాటా బాబాయ్. బట్ ఫ్రెండ్స్, మర్చిపోయానని చెప్పడం, నా వీడియోని మాత్రం లైక్ చేయడం, షేర్ చేయడం మర్చిపోవద్దు. అండ్ నా ఈ ఛానల్ సబ్స్క్రైబ్ చేయండి. ఓకే, ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి ఫ్రెండ్స్. సీ యూ, టాటా బాబాయ్.